안쪽으로 힘 한번 줘봐요. 네. 네. 됐어요. 힘 쭉 빼세요. 쭉 빼세요. 살짝 나갈게요, 이렇게. 자, 다시 저기 다리 저쪽으로 빼고 일어납시다. 일단 전체적으로 좀 풀어주세요. 손목이랑 이런 데 좀 아플 수 있거든요. 조금 많이 풀어요. 할게요. 네, 손목 풀어주세요. 네, 허리 펴시고. 힘 빼고, 어깨 힘 빼고. 네. 힘 빼세요.